아들, 아빠랑 잘 지내고 있지? 내일모네가 아는 21년째 생일인데 지켜보고 싶다 5년 전에 많이 미안해요 사랑스러운 우리 허생의 생일 다시 한 번 부탁하고 다행에서 건강하게 한 두 번째 미니엘 마음 열심히 활동해 두둥은 고생한 거랑 화가 되시길 바랍니다 화이팅! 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 아, 니콜! 일쇄해! 아, 저 호석이 형한테 약간 호석이 형한테 약간 호석이 형한테 한 통이 있는 거 아니에요?